저..잠깐만! 피케로! 블루캅! 이 정도 상처는 별거 아니야, 준! 무리하면 안돼! 돌아와, 블루캅! 승승이 막겠다는 순은 아니었거든요! 헤헤, 헤헤! 그런 코알탄쯤이야! 다 막았다고 생각하면 큰 코 다칠 텐데! 헤헤! 막을 필요도 없네! 내가 태워! 뒤야! 한눈 터시면 안되죠! 메가 트럼퍼! 헥터! 스피어 슬러스트! 헥터! 스피어 슬러스트! 스피어 슬러스트! 스피어 슬러스트! 파이드! 슬래쉬! 피아, 워! 후웅! 무슨 소릴 하나 했더니, 그럼 순수는 벨벨을 인정해! 주구비 문턱에서 기어올라와 끝없이 실력을 갈고 닦은 나야말로 스타카기온에 어울린다는 걸 인정! 꺼워! 아직도 모르겠어? 뭐? 블루탑은…